বেকার যুবক ভাইয়াইন্তর লাগি একটা সুখবর লইয়া আইছি। আজকে আমরা যে দোকানর ওপেনিংও আইছি, এই দোকানর নাম অইলো গিয়া আলী রাজা মিট শপ। ইখানো আপনারা বিভিন্ন ধরনর জিনিস পাইবা, বিশেষ করি আপনারা এই কোয়েল পাখির ডিম বা কোয়েল পাখির বাইচ্চাইন বা মুরগির বাইচ্চাইন বার করার লাগি মেশিন, ইগুলা আপনারা ইখানো পাইবা। অনেক ভাইয়াইন বেকার আছইন, কিতা কাজ কারবার করতা চিন্তা করি পাইতরা না, তুকাইয়া পাইতরা না। আপনারা অউ ভাইর লগে যদি যোগাযোগ করইন, ভাইয়ে আপনারারে এই ডিম থাকি বাইচ্চা ফুটাইবার মেশিন বা বাইচ্চা ফুটাইয়া বাইচ্চারে কিলা লালন পালন করতা, কোয়েল পাখি কইন বা মুরগ কইন বা মাছও আছে, আপনারা তাইন সব কিছু আপনারারে বুঝাইয়া দিবা। আপনারা অতি কম সংখ্যক টেকা পুঁজি ইনভেস্ট করিয়া আপনারা ভালো একটা ব্যবসা করতা পারবা। তো ভাই, আপনার এই প্রতিষ্ঠানো কিতা কিতা মিলবো? আমি আপাতত হিসাবে তো আমরার ডিস্ট্রিক্টর জিম্মা লইয়া বইছি, অ্যাপস বানাইয়ার আমরার শ্রীভূমি ডিস্ট্রিক্টো হোম ডেলিভারি করবার লাগি। যাবতীয় যা আইটেম আছে, শুটকি, মাছ, সবজি, মানে প্যাকেটিং আইটেম যা আছে তা। এরপরে আমার ম্যানুফ্যাকচারি আছে, অউ আমার ভাইয়ে কইছইন, ডিম ফুটার মানে ইনকিউবেটর মেশিন, মানে আমি নিজে বানাইয়া দেই, বা কোয়েল পাখির বাইচ্চা, কোয়েল পাখির যা মানে মুরগির বাইচ্চা, মুরগির দানা, যোগাযোগ, মানে আমার যার লাগে কেউরর, আমার লগে যোগাযোগ করি, কন্ট্যাক্ট নাম্বার দেওয়া আছে। আর এখন 2 মাসর ভিতরে আমার অ্যাপস আইবো, রাজা শপ কইয়া। অ্যাপস আই গেলে আমি ডিস্ট্রিক্টো ডেলিভারি দিতাম পারমু। আর আপাতত হিসাবে বড় যদি যার কোনো ফাংশন থাকে, ডেলিভারি হিসাবে কয় করিমতি দিবার লাগি আমি ওখানো পৌঁছাইতাম পারমু। আচ্ছা, জানজানে এই যে ইনকিউবেটর মেশিন যেগু দিবা, এগুতে কি বাইচ্চা বার করার পদ্ধতি কিলা, ইতা সব কিছু আমি কিলা কইয়া দিবা? ইতা সব কিছু আমি মানে সব কিছু ট্রেনিং দিয়া দিমু। আচ্ছা, তো আপনারা যারা নতুনভাবে ব্যবসা শুরু করতা, আপনারা হয়তো চিন্তা করবা যে এগুলা নিয়া আমার হয়তো ডিম নষ্ট অইবো বা বাইচ্চা নষ্ট অইবো, আমার লস অইবো, এগুলার কোনো চিন্তাও নাই। ইটা আমি নিজে ভিজিট করমু গিয়া। হ্যাঁ। আমি নিজে ভিজিট করমু গিয়া, নিজে ট্রেনিং দিমু, কিলা কিতা মানে সব বাতাইয়া, মানে কইয়া দিমু। আর আপাতত হিসাবে আমার যে ওপেনিংটা, আমার অইলো গি বাইরের মার্কেটর গলে যেলা মানুষ হামাইলে আর না অইলে 10 টেকা খরচা যাইতো, ওই হিসাবে। আর আপাতত আমার নাম্বারও বুকিং চলবো, দানা হোক, বাইচ্চা হোক, মানে মাছ, মাংস, শুটকি যা আছে, আমি আমরার লোকাল এরিয়াত ডেলিভারি পৌঁছাইতাম পারমু। আজকে থাকি স্টার্ট অই গেছে, বাইচ্চাও বুকিং রাখা অই গেছে, দানাও মানে জো করা অই গেছে। বাইচ্চা বলে তো সব কিছুর মানে বাইচ্চা আর কি। আর বিবাহ বা অন্যান্য অনুষ্ঠানর লাগি কিতা কিতা দেইন? মানে ইটা তো যে অর্ডার করবো, যার যার চাহিদা। ধরো মাংস লাগলে, ওই মাংস লাগে, মাছ লাগে, যার চাহিদা যেটা। বিরিয়ানি বানানি লাগলে। ওই ফাংশনও বা করিমতি হিসাবে কেউ বড় অর্ডার করে, তাও ডেলিভারি পৌঁছানি যাইবো। আর ছোট অর্ডার আপাতত ডিস্ট্রিক্ট লইছি এখান আছে, অ্যাপস আইলে ছোট অর্ডারে দেওয়া যাইবো। আমার তখন ব্রাঞ্চ করিমগঞ্জ থাকবো, আপাতত নাগরাবাজার ব্রাঞ্চ আছে। আর ওলা মানে ওপেনিং করতে থাকবো। আল্লায় তো গাছ রুইয়াও তো আর পাতা দেয় না, ফল দেয় না, ধীরে ধীরে পানি মেহনত করা লাগে। ওই হিসাবে আর উঠছি বহুত দিন থাকি, মানে ওখানো আশা বড় কিছু বনতাম। আর ও বড় বনাত গেছি, হকলে সাহায্য করতা, হকলে দোয়া রাখতা, আশীর্বাদ রাখতা, বড় অইতাম। এগুলোর যদি আর বড় ফাংশন লাগে, শিলচর থাকি বিচার করে 700-800, 1000 পিস, আমরা ওখানে দম বিরিয়ানি বানাইয়া অর্ডার পার্সেল করা যাইবো। ভাইয়ে যে বিজনেসটা শুরু করছইন, এই বিজনেসটা তাইন একলা ম্যানেজ করতা পারতা না, আপনার টিমো আরো মানুষ লাগবো। বর্তমানে আছইন মানুষ চাইর পাঁচ ছয় জন। আর এর লাগি ভাইরে বিশেষভাবে ধন্যবাদ দিয়ার যে ভাইয়ে নিজে একটা উদ্যোক্তা অইয়া একটা উদ্যোগ গ্রহণ করছইন, ভালো একটা ব্যবসা শুরু করছইন, যেটার মাধ্যমে আরো অন্যান্য বেকার ভাইয়াইন থাকলে এখানো কামর সুযোগ পাইবা, রুজির সুযোগ পাইবা। এর লাগি বিশেষভাবে ধন্যবাদ জানাইয়ার। আর ভাইর যে সময় অ্যাপ চালু অইবো, তখন গিয়া আপনারা সব কিছু অর্ডার পাইবা যেগুলা কইছইন। বর্তমান অবস্থায় তান নম্বরর মাধ্যমে আপনারা বুকিং করতা পারবা। তার নাম্বার স্ক্রিনো দেওয়া আছে, আপনারা যার যেটা লাগে যোগাযোগ করিয়া আপনারা বুকিং করতা পারবা। এই নম্বর কইলেন। আমার দোকান তো আমরার ডিস্ট্রিক্ট অইলো গি করিমগঞ্জ শ্রীভূমি। আমার অ্যাড্রেস অইলো গি এক নামে ম্যাপো মারলে পাইবা কটামনি বাজার। ম্যাপো হামাইলে কটামনি বাজার মারলে, your location লাগে মারলে অটোমেটিক দেখাইবো। কটামনি বাজার, কালীবাড়ি রোড, মানে কালী মন্দিরর সামনে নিকটে আর টিভিএস শোরুম আছে, মানে ওখানো আইলে আমার লগে ভিজিট করতা পারবা বা নাম্বার আছে। তো আমার নাম্বার অইলো গি 9738153808। আবার কইয়ার, 9738153808, এগু আমার পার্সোনাল নাম্বার। আর দোকানর লাগি বুকিংয়ের লাগি থাকবো 7099213808। আবার কইয়ার, দোকানর বুকিংয়ের লাগি থাকবো 7099213808। টাইমিং থাকবো সকাল 6টার থাকি লইয়া রাইত 10টা পর্যন্ত booking time. Number স্ক্রিনো দেওয়া থাকবো, আপনারা এখান থাকি কন্ট্যাক্ট করিয়া আরো কিছু জানার অইলে জানতা পারবা। জানতা পারবা। এখন আমার মানে বহুত টাইট অই গেছি, মাতা যার না। আস্তা দিন থাকি প্রোগ্রাম করিয়া অনেক ক্লান্ত অই গেছইন। বিশেষ করি আপনারা কোনো প্রশ্ন থাকলে তার নাম্বারো যোগাযোগ করিয়া জানবা। বুকিং করার লাগলে বুকিংও করতা পারবা। এই কটামনি বাজারো আইতে আপনারা বেড়া লাগলে তানরে তখন ফোনো জিকাইয়া আইতা পারবা। আর একটা কই, মানে কিছু ডিস্টার্ব করতে পারে, দয়া করি মানে ডিস্টার্বটা করতা না, ওরি মানে প্রায় কল করিয়া ডিস্টার্ব করি। আচ্ছা। আর ভাই একটা জিনিস কইতরা যে কিছু মানষে অযথা কল করিয়া ডিস্টার্ব করইন বা বিভিন্ন ধরনর সাতাইন, তো অনুগ্রহ করি কইয়ার আপনারা ইটা করবা না কিচ্ছু, কারণ ভাইয়ে আপনারারে সার্ভিস দেওয়ার লাগি শুরু করছইন। একজন মানষে একটা উদ্যোগ নিছে, আপনারা যদি সহযোগিতা করইন না, উল্টা ক্ষতি করাত লাগি যাইন, তে তো মানে এরকম উদ্যোক্তা আর আইতা নায় বারইয়া, খালি বেকারত্ব সমস্যাটা বাড়িবো। গতিকে আপনারার কাছে অনুরোধ অইলো গিয়া, আপনারা যেন যতটুকু পারইন সহযোগিতা করবা, অযথা সাতাইবা না। ধন্যবাদ। আমি নিজেও রিকোয়েস্ট করিয়ার ওটা, মানে কয়েকটা আমার কাছে মানে কল আর ফালতু কল, ইনো কুনু মানে ব্যাপারে না, অন্য কল বাইরে থাকি আর দেখো এক প্রতিবাদ আর মানে আমি কিচ্ছু মানি না। আমি আগে যাইতাম, আমার স্বপ্নটা পুরা অইতো সুজামা। আর কল করিয়া দয়া করি কইয়ার, রিকোয়েস্ট করিয়ার, কল করিয়া ফালতু ডিস্টার্ব করবা না। কামে কাজে অইলে আমারে মাতাইবা, যা লাগে আমি সাহায্য করমু। ভিজিট লাগে ভিজিট, তুমার ফার্মত লাগে, তুমার যেখানো লাগে আমি ভিজিট করমু, অসুবিধা নাই, টাইম দেওয়া যায়।